1분으로 건강과 활력을 챙겨보세요. 어떻게? 물 한 잔 마시기. 아침에 일어나거나 일이 끝난 후 물 한 잔을 마셔보세요. 간단하지만 건강을 유지하는 데 큰 도움이 됩니다. 왜? 수분 섭취는 에너지와 집중력을 높이고 소화를 돕습니다. 특히 아침에 첫 물 한 잔은 몸의 순환을 활성화합니다. 지금 바로 물 한 잔을 마셔보세요. 오늘 얼마나 물을 마셨나요?